My name is Narumon Wang Nai from Asian Institute of Technology. I'm serving as a chairperson today. I would like to welcome you to the workshop on the outcome-based learning plugins for Moodle challenges for TQF in higher education. I'm pleased to introduce our two guest speakers, Associate Professor Dr. Jin Thuy Khlai Sang and Associate Professor Dr. Pakob Goranikit. These two guest speakers are from the Faculty of Education, Chulalongkorn University. Please welcome Dr. Jin Thuy and Dr. Pakob, please. Thank you very much, Khun Narumon, for such a nice introduction of us. And good afternoon, everyone. And it's very honored and really delighted to have a chance to meeting with you all today. And let me check up the background of you all first. Khun Thai เยอะไหมคะ? How many of you are Thai? Okay. And not Thai? Okay, you just look like Thai. Okay. So the workshop today, in order to make the best out of it, so we will do the further introduction of the system, the research part, we will do it in English. But for the workshop, when we, you know, like get to know the program, please allow us to do it in Thai. So, you know, like we be sure that everyone not, I mean, misunderstand how the system works. Yeah, but I'm sure that Khun Bi, she's here. She more than welcome to, I mean, you know, translate like for you all, for you too. Yeah. Okay, right. And somehow you will understand Thai, right? Okay, sure. Okay, so before we start with our presentation today, let me briefly talk about this presentation first. This is the project that we got the granted from TCU. And the idea of this project is because, you know, like we both aware that when we're talking about the online learning, LMS is become the major tools. And we sure that most of the university, we use Moodle, right? Based on our past research studies, we found that Moodle are the most used, you know, in terms of the LMS. So we think about, okay, how can we enhance the capacity of this LMS system? So we look for tools to enhance this system by, you know, looking for the plugin to serve the TQF, like the five domains. So this Moodle will be have the capacity that, you know, like you can set up all the activities that go along with, you know, those five domains of TQF. Uh-huh. And this is, since this is open source, so everyone who participate in this workshop, you will get the system. And if you would like, you can go and even make it more even more effective คือไปต่อยอดได้อ่ะค่ะเพราะมันเป็น open source นะคะเดี๋ยววันนี้เราจะให้ source ไปด้วยนะคะโอเคค่ะค่ะ so before we start with the presentation we have some games to you know like in terms of the rationale of the project and the purpose of the study we have the games with the prize to start you know with theto make this workshop more delightful to everyone so everyone have theAny type of device in your hand now, can be mobile, smartphone, tablet, or anything. So please, we have the Kahoot already made. Yeah. So everyone, please go to kahoot.it first. And then the game pin is...There are 10 questions. How many of you are EdTech instructors, like teaching educational technology? How many of you? How many of you have used LMS before, like Moodle MS? All of you, right? Okay. So you will be able to answer these. And how many of you have so familiar with MKO บ้างคะ? TQF, familiar ไหมคะ? MKO 3.
ต้องทำแล้วใช่ไหมคะมคอ7เพิ่งเสร็จไป so you are familiar with the five domains of the TQF right okay if so you'll be able to I mean answer this so the game pin is up there and let's us show you the prize first so it will be even more I mean exciting for you we have these are very pricey because I mean not pricey they call priceless right because you cannot buy it not on sale anywhere so so this is a custom made thumb drive from Faculty of Education Jeonggong University so normally we will give it to very honored guests who you know who come and visit our faculty so since we have associate dean here so he can bring like four of them for us so two thumb drive and two pens with you know the logo so okay for prize okay ready okay 12 you are here งั้นช่วงเล่นเกมขอเป็นภาษาไทยนะคะจะได้ตื่นเต้นกันหน่อยนะคะ12ท่านนะคะงั้นเริ่มได้เลยนะคะcan translate for you yeah sure yeah, please join okay so can we start now เริ่มนะคะ okay เอาเลยค่ะ มค. นะคะ TQF the five domains นะคะ so how many domains when we talk about the Thai TQF how many domain คะOkay, good. ห้าด้านนะคะโอเคของเดี๋ยวนอกเรื่องนิดนึงของสกอมี5ด้านเนาะอย่างของพวกเรามี10ด้านใช่ไหมคะ6ด้านโอเคอ่ะ5ด้านนะคะโอเคต่อเลยค่ะ AP นะคะ AP เป็นท่านแรกต่อเลยนะคะมคอข้อ2นะคะอันนี้จะเริ่มมีเรื่องของ pedagogy เข้ามาแล้วนะคะว่า pedagogy อะไรที่เหมาะกับการสอนด้านคุณธรรมจริยธรรมสอนคุณธรรมจริยธรรมน่าจะต้องสอนแบบไหนนะคะอันนี้เป็นผลข้อหนึ่งจากเซอร์เวย์ในงานวิจัยนี้นะคะน้อยที่สุดนะคะอภิปรายนะคะหรือว่าเป็นปัญหาหรือว่าการระดมสมองช่วยกันคิดนะคะฉะนั้นการบรรยายจะมีความเหมาะสมน้อยที่สุดนะคะโอเคค่ะคุณ AP นะคะยังนำโด่งอยู่นะคะคุณพัทพงศ์นะคะพลูโตนะคะโอเคเริ่มมาเรื่องของ system นะคะตัว LMS ใดนะคะได้รับความนิยมสูงสุดWhich is the most popular LMS in Thailand นะคะ Moodle นะคะ Okay everyone นะคะ Great Okay ค่ะคุณ AP ยังนำโด่งอยู่นะคะ3ท่านเป็นท่านเดิมเนาะพัทพงศ์แล้วก็พูโตนะคะค่ะ Which one is not thedistinguished features of Moodle LMS first one is it is open source second one is they have the Moodle community to sharing you know like all of the open source and third is based on responsive design fourth is it's cheap when compared with other enterprise cheap
kind of vary นะคะอันนี้นะคะทุกopen source นะคะ Moodle นะคะ Moodle มี community ที่ให้แลกเปลี่ยนเรียนรู้ได้นะคะแล้วก็มีลักษณะของการดีไซน์แบบ responsive คือถ้าว่าเปิดในมือถือเปิดในอุปกรณ์อะไรเนี่ยก็จะเห็นใช้งานได้นะคะข้อที่ไม่ถูกก็คือ Moodle มีราคาไม่สูงเพราะว่า Moodle free นะคะก็เลยไม่สูงนะคะโอเคต่อเลยค่ะคุณ Pluto นำมาแล้วนะคะโอเคค่ะMoodle plugin มีกี่รูปแบบคะนี่เราจะเริ่มลงในเรื่องของงานตัวนี้นะคะ plugin ของ Moodle มีกี่รูปแบบเรามีแค่2ช้อยนะคะ1รูปแบบ additional plug ทันไหมคะไม่ทันใช่ไหมคะเรากลัวง่วงนะคะก็เลยแบบว่า ลดเวลาลงโอเค2รูปแบบนะคะวันนี้จะเป็นสิ่งที่เราจะมาพูดถึงกันคือมี built-in core plug-in นะคะแล้วก็ additional plug-in นะคะ2ตัวหลักๆโอเคค่ะ2ประเภทนะคะไม่ใช่2ตัวคุณพัฒพงษ์แซงขึ้นมาอีกแล้วนะคะคุณ Pluto แล้วก็คุณ AP นะคะถ้าอยากจะโหลดนะคะ if you interested in download the additional plug-in of for Moodle how can you which URL is correct โอเคเยี่ยมเลยนะคะorg นะคะหลายท่านอาจจะนึกว่าเป็น edu เพราะเป็นสถาบันการศึกษาจริงๆ Moodle นะคะเป็น organization นะคะฉะนั้นต้องเป็นที่org นะคะโอเคค่ะคุณพัฒพงษ์เริ่มทิ้งห่างแล้วนะคะคุณ Pluto คุณแหววเอ๊ะเล่นด้วยเหรอคะ งงอันนี้ลืมแนะนำอันนี้อาจารย์แหววนะคะก็จะอยู่ในทีมวิจัยเราด้วยนะคะเพราะเอิญงงเอ๊ะทำไมชื่อแหววมาด้วยต่อค่ะหวังเงียบทีนี้นะคะจะเริ่มผนวกระหว่างเครื่องมือกับเรื่องของสายการสอนนะคะถ้าเราต้องการจัดระบบความคิดพลักอินตัวไหนที่เหมาะนะคะ Progress Bar Mind Map Learning Plan หรือ Barbarian Submission ชื่อนะคะจัดระบบความคิดอะไรที่เล่นเกี่ยวกับเรื่องความคิด Mind Map นะคะโอ้ยเยี่ยมเลยนะคะตอบถูกถึง12ท่านนะคะต่อเลยค่ะคุณพัฒพงษ์นะคะแหววเอ๊ะมีคนชื่อซ้ำป่ะคะหรือว่าแหววเองใช่ไหมคะโอเคอ่ะข้อ8นะคะสนทนาปรึกษาร่วมกันเนี่ยจะใช้เครื่องมือตัวไหนนะคะจะเป็นชื่อปลั๊กอินต่างๆ Group Choice Wiki Export นะคะ Big Blue Button หรือ Learning Plan นะคะเป็นทั้งหมดนี้ล้วนเป็นปลั๊กอินทั้งหมดที่วันนี้เราจะคุยกันนะคะจัดกิจกรรมสนทนาปรึกษาหารือชื่อไหนที่ดูแบบBrick Blue Button นะคะเป็นระบบวิดีโอคอนเฟรนซ์ที่เราสามารถฝังเข้ามาใน Moodle ได้นะคะเดี๋ยวเราจะได้ลองเดโมตัวนี้กันด้วยนะคะโอเคค่ะก็คำตอบหลากหลายแต่ไม่เป็นไรนะคะต่อเลยค่ะคุณสมบัติเด่นค่ะของระบบเรานะคะอันนี้ก็ต้องเดาเอาแล้วล่ะค่ะชื่อบอกว่าเป็น outcome based learning plugin นะคะน่าจะอันไหนที่น่าจะไม่ใช่คุณสมบัติเด่นนะคะจัดกิจกรรมโดยใช้ plugin นะคะร่วมกับสายการสอนที่เหมาะสมระบบนี้ทำได้ไหมนะคะเพิ่ม plugin เองได้หรือเปล่าใช้กับมุดโอเคมี3ท่านเดาถูกนะคะคือระบบนี้จุดเด่นนะคะจุดที่ไม่ใช่คุณสมบัติเด่นก็คือใช้กับ LMS ที่หลากหลายไม่ได้ก็คือใช้ได้เฉพาะกับ Moodle เท่านั้นนะคะแต่ว่าจุดเด่นก็คือ1นะคะเราจะมีพลักอินที่เหมาะกับสายการสอนต่างๆมาให้17ตัวนะคะซึ่งวันนี้เราจะคุยกันนะคะ2ก็คือเรามองว่าระบบเนี่ยเราไม่อยากให้
ตายอยู่ที่17ตัวนี้อะค่ะฉะนั้นระบบใหม่ๆเนี่ยถ้าอย่างที่อาจารย์มาคอนเฟรนซ์2วันนี้อาจารย์จะเห็นเขาจะเน้นในเรื่องของตัว personalize คือการที่จะเพิ่มเติมได้ฉะนั้นระบบเนี้ยจะให้ผู้สอนเนี่ยสามารถเพิ่มเติมปลั๊กอินได้นะคะที่แบบพอมีตัวใหม่ๆหรือว่าอย่างอาจารย์สอนในฟิลของทางการเกษตรหมออย่างเงี้ยอาจจะมีปลั๊กอินอื่นที่เหมาะสมมากกว่านะคะฉะนั้นตัวเนี้ยเพิ่มได้แล้วก็ระบบเราเนี่ยสุดท้ายเลยอาจารย์ดีไซน์กิจกรรมอะไรมาเรียบร้อยเนี่ยสามารถ print out ออกมาเป็นมคอ3หรือตัว course syllabus ได้นั่นคือความสวยงามเพราะว่าหลายๆท่านถ้าท่านสอนอยู่ในระดับอุดมศึกษาท่านจะรู้สึกว่าโหมคอ3แบบเป็นอะไรที่คือต้องมีความน่าหนักใจที่ต้องเติมข้อมูลฉะนั้นตัวนี้ก็จะช่วยนะคะดึงข้อมูลในส่วนที่เกี่ยวข้องมาใส่ในแบบฟอร์มของมคอ3แล้วท่านก็แอดเพิ่มเติมนะคะโอเคค่ะก็ข้อสุดท้ายนะคะยากที่สุดเลยนะคะข้อสุดท้ายนะคะยังนำอยู่นะคะหลังจากตอบมาทั้งหมดแล้วนะคะสนใจไหมคะมี2ข้อนะคะชอยสนใจมากกับสนใจนะคะตอบเลยค่ะ so the question is like if you interested in using the system ค่ะโอเคโหพวกที่สนใจน้อยๆก็ไม่เป็นไรนะคะเดี๋ยวฟังเสร็จแล้วก็อาจจะเปลี่ยนใหม่เนาะเดี๋ยวเรามาทำโพสเทสกันอีกทีนะคะโอเคค่ะก็เดี๋ยวเรามาดูเลยคุณพัฒพงษ์เชิญเลยค่ะเรียนเชิญค่ะคุณโอนะคะคุณพลูโตแล้วก็คุณพลอยพิมพ์เรียนเชิญเลยค่ะนะคะงั้นเราร่วมกันเสร็จแล้วเราก็แยกย้ายกันได้ไม่ใช่นะคะเข้าพาร์ทนะคะขออนุญาตแนะนำระบบนะคะอาจารย์ขาจะใช้เวลาไม่นานนะคะในส่วนของการแนะนำตัวระบบที่เป็นผลมาจากงานวิจัยชิ้นนี้นะคะน่าจะสักประมาณ20นาทีนะคะแล้วหลังจากนั้นก็จะให้แต่ละท่านเนี่ยได้ลองใช้ระบบจริงๆนะคะโอเคค่ะค่ะ for since this is the international conference so letdo some English นะคะ so for the purpose of this research study นะคะ there are four major objectives นะคะ the first one นะคะ we want to explore the condition and needs นะคะ of instructors and also the higher education learners about what kind oftools in terms of the technology they are currently used and also in terms of the pedagogy which one that they feel that is appropriate in order to enhance the objective of five domain of TQF so this one นะคะก็คือเหมือนเราอ่ะดูเราหา need ของอาจารย์แล้วก็ผู้เรียนว่าเขาใช้เทคโนโลยีอะไรแล้วก็วิธีการสอนอะไรที่จะตอบโจทย์มคอ5ด้านที่สกอกำหนดนะคะเราทำหนีตรงนี้กับอาจารย์กับนักเรียนนะคะ The second one นะคะ then based on the condition and needs that we receive นะคะ then we develop the system and we name it as OBL plug-in system นะคะAnd the third one, after we develop the system, then we try out นะคะ to see to examine the use of this system นะคะ with the student higher education in three different disciplines นะคะ and the detail will be tell you later นะคะ and the last one we present the system to the expert in the field to approve that this is appropriate for further use นะคะAccording to those objectives, the research methodology are as follows. There are three major steps. The first one, we like what I mentioned earlier, we explore the opinions of instructors and learners about the condition and needs of LMS plug-in system. The sample are 152 instructors, and the higher education are 551.And the instruments we use the questionnaires about the condition and needs. Phase two, when we receive all of these
data, we develop the system based on the data, and we outline the features of the system, including the system plan and the storyboard and the design of the screen. And then we develop based on module LS plug-in in order that this system can plug in additional to the existing module that each institutional has. And then we examine the use of this system with 116 students divided into 48, 36, and 32 students in each three major disciplines. The first one is science and technology, second one is health and science, and third one is humanities and social science. พอเราทำระบบเสร็จเราไปทดลองตอนไปทดลองเนี่ยเราแบ่งเด็กตาม3สาขาวิชาที่สกอแยกไว้ค่ะก็คือของวิทยาศาสตร์สุขภาพนะคะแล้วก็วิทยาศาสตร์สุขภาพเนี่ยเราไปทดลองกับวิชาที่คณะเภสัชที่จุฬานะคะวิทยาศาสตร์เทคโนโลยีนะคะเราไปลองกับที่มหาวิทยาลัยศรีปทุมคณะ IT นะคะแล้วก็ส่วนสุดท้ายเนี่ยของโซเชียลไซน์เนี่ยเราไปที่คณะครุศาสตร์ที่มหาวิทยาลัยราชภัฏสวนสุนันทานะคะคือเราพยายามลองในบริบทที่หลากหลายด้วยอย่างเช่นเป็นมหาวิทยาลัยของรัฐมหาวิทยาลัยที่ของเอกชนแล้วก็มหาวิทยาลัยที่เน้นเรื่องของศึกษาศาสตร์ครุศาสตร์เงี้ยค่ะนะคะก็ไปทดลองใช้ระบบนะคะแล้วเดี๋ยวผลเดี๋ยวเราจะแจ้งอาจารย์ในระดับต่อไปนะคะก็หลักๆอาจารย์จะเห็นว่าก็คือเป็นงานวิจัย R&D นะคะก็คือsurvey นะคะat the very first step we do survey collecting the data and then นะคะเราก็ทำระบบขึ้นมาแล้วก็ส่วนสุดท้ายเนี่ยเราก็เอาไปทดลองใช้นะคะ the basic information นะคะ we receive from 552 instructors most of them นะคะ age between 31 to 40 years old นะคะAnd higher education is master's degree. In terms of the students, 551 students, most of them are between 21 and 30 years old. And they study in studying undergrad level, all of them. And the interesting thing we found is here, almost everyone has their own computer. For the instructor is 98% and for the student is 99.82%. Only a few of them out of 500 that have their own computer. ค่ะนอกจากนี้นะคะสิ่งที่เราเจอนะคะ the other interesting we found นะคะ instructors and most students นะคะ up to 98% นะคะ they can connect to the internet นะคะBut actually it should be 100, right? But I mean, yeah, but still, 98%. Most instructors and students use the internet 6 to 10 times a week. 50% and around 64%. And they use internet between 1 to 5 hours per one time. So it makes sense in terms of, the readiness.If they're going to use the LMS system as part of, the course. Most instructors and students use a portable computer most, up to 86%. Most of them use notebook. 85% in terms of for the students. ตอนปัจจุบันนะคะก็โน้ตบุ๊กนะคะจะมีผู้ใช้มากที่สุดนะคะThen we ask them about the ability to use LMS. So here, 40% something, for instructor can use LMS, and for the student is 30% something can use LMS. And then we ask for what brands that they use. Moodle is number one. That most of the instructors and learners are familiar with. Followed by Blackboard. And A-Tutor. So you will see that Moodle was number one. The LMS that most of the instructor and student were familiar with. แล้วก็can you go กลับไปหน้าก่อนนะนี่ค่ะ
when we ask นะคะว่า what kind of online learning that they have used in their classes นะคะ most of them said that they use the blended learning environment in the higher education courses พอถามอะค่ะว่าพอสอนแบบ e-learning อะสอนเป็นแนวไหนในระดับอุดมอะค่ะอาจารย์ส่วนใหญ่ก็บอกว่าสอนเป็นแบบผสมผสานคือเป็น blended learning ไม่ได้เป็นแบบ fully online นะคะแต่ว่าก็มีสัดส่วนการใช้ที่เยอะพอที่จะเป็นการเรียนแบบผสมผสานนะคะ 56% นะคะโอเคค่ะแล้วก็ถามต่อว่าแล้วถ้ามี then we ask like if you know we have the this kind of plug-in Moodle plug-in for blended learning environment นะคะมี Moodle plug-in เนี่ยเอามาใช้สนใจไหมนะคะเขาก็บอกเขาสนใจนะคะแล้วก็รู้สึกว่าโอเค with this information we have enough data to further develop our research study นะคะค่ะ then we ask นะคะว่า what kind of blended learning tools that they use นะคะ number one is they use the Moodle for communications นะคะ so they use the Moodle for communication maybe both synchronous แบบประสานเวลา and asynchronous one นะคะ meaning that in this case maybe like instructor may feel that okay in the class maybewe don't have enough time so we can go further have the communication online นะคะ and number two is courseware so some instructors post the content นะคะ in term of maybe in multimedia ebook or just the powerpoint presentation they put it online นะคะ is number two that they have used the most นะคะ and number three is the evaluation they use evaluation 26% นะคะอันนี้ถามในเชิงว่าพอใช้ Moodle เนี่ยใช้ทำอะไรบ้างนะคะคำตอบที่มากที่สุดก็คือใช้ communication มากสุดนะคะแล้วรองมาก็คือใช้สำหรับโพสต์เนื้อหาที่เป็นคอสแวร์ต่างๆนะคะตามมาด้วยการประเมินผลนะคะค่ะค่ะแล้วก็ถามว่าสนใจไหมนะคะถ้าเกิดมีปลั๊กอินแบบเนี้ยแล้วก็อธิบายคุณสมบัติของโปรแกรมที่เราจะพัฒนานะคะถามว่าสนใจไหมเขาก็บอกว่าสนใจนะคะ 80% something นะคะ for the instructors and for the learners นะคะ 60% something นะคะค่ะค่ะก็ uses of accordingly นะคะ when you see so we can conclude that the according to the instructor's opinion นะคะ the uses of LMS นะคะthey interested at a high they have used it at a high level นะคะ and is also consistent with the students opinion นะคะ and when we ask if they the need นะคะ to use the plugin นะคะ Moodle plugin in order to enhance the TQF the five domains and they said yes they want it at a high level นะคะ and is also relevant to the opinion of the studentswhen comparing นะคะ we also ask them to compare นะคะ the needs and also the actual condition นะคะเราทำ PNI modify อะค่ะดูความต้องการกับสภาพปัจจุบันด้วยนะคะก็คือบอกว่าผลออกมาก็คือแตกต่างเห็นได้ชัดก็คือเขาอะมีความต้องการแต่สภาพปัจจุบันเขาก็ยังไม่ค่อยได้ใช้นะคะฉะนั้นเราก็เลยมองว่าอย่างเงี้ยอาจจะต้องทำยังไงให้แบบเกิดการใช้ได้ง่ายขึ้นเพื่อที่คืออาจารย์สนใจอยากใช้แต่ว่าก็ยังไม่ได้ใช้ก็พยายามทำให้ระบบง่ายแล้วก็มีประโยชน์สูงสุดเนี่ยค่ะค่ะ the next section we ask about the readiness in term of the support from the universities the readiness in term of the technology so we found that the overall is at the high level นะคะ andThe aspect include นะคะ the university most of them promote instructor to integrate ICT in teaching so they have a lot of professional development related to you know like how can you use ICT to enhance their instruction นะคะแล้วก็ providing sufficient computer and instructors นะคะ providing necessary program for developing LMS and be ready to use and develop LMS นะคะเมื่อเราเช็คไปอะค่ะว่าสถาบันอะพร้อมไหมนะคะก็ผลก็คือ
ทุกมหาวิทยาลัยเนี่ยผู้บริหารคือเห็นความสำคัญแล้วก็มีการจัดอบรมอยู่สม่ำเสมอเกี่ยวกับเรื่องของการใช้เทคโนโลยีนะคะโดยเฉพาะ LMS เนี่ยในการจัดการเรียนการสอนนะคะแล้วก็มีการเตรียมไม่ว่าจะเป็นในเรื่องของอุปกรณ์นะคะคอมพิวเตอร์นะคะหรือว่าโปรแกรมที่จำเป็นสำหรับการจัดการเรียนการสอนเนี่ยก็คือมีนะคะค่ะThe last session that we asked, Naka, we asked instructors and students about the learning materials and the communications tools that they're interested in. Naka, so for the learning materials, they're interested in the online document, multimedia content, e-book, and related website.นะคะอันนี้คือคอนเทนต์ที่เขาสนใจนะคะว่าเป็นลักษณะสื่อประเภทไหนนะคะก็พวกมัลติมีเดียแล้วก็อีบุ๊กนะคะ In term of the communication นะคะ to enhance the interaction between instructor and students นะคะ they said that they're interested in chat นะคะก็คือเป็นแบบ real time นะคะมากที่สุดแล้วก็ตามด้วยเว็บบอร์ดนะคะIn terms of the online evaluation, they like to have the test นะคะ online นะคะแล้วก็ assignment แล้วก็ project โอเคนะคะอันนั้นก็จะเป็นข้อมูลเบื้องต้นนะคะ the basic information we received from the survey the first round of the research study นะคะ from 100 something instructors and 500 students นะคะอันนั้นก็เป็นข้อมูลพื้นฐานให้เรามาพัฒนาระบบนะคะนี้ส่วนนี้จะเป็นส่วนต่อไปที่เราอ่ะเริ่มถามนะคะเกี่ยวกับว่ามคอ5ด้านหรือ5 domain นะคะ the 5 domain of the TQF นะคะ we ask about what is the appropriate pedagogy นะคะว่าอาจารย์คิดว่า pedagogy อันไหนที่เหมาะที่จะสอนในแต่ละ domain นะคะอย่าง domain แรกเนี่ยเรื่องของ ethics and moral นะคะ top 3 suitable pedagogy นะคะcollaborative learning reasoning think reasoning thinking skill นะคะทักษะการคิดเชิงเหตุผลแล้วก็ problem based learning นะคะ these are the top 3นะคะ when teaching ethics and morals นะคะสอนคุณธรรมจริยธรรมเนี่ยอันนี้เป็น3อันดับนะคะจากนั้นนะคะทางด้านความรู้นะคะด้าน knowledge นะคะ the top 3นะคะ problem based learning นะคะ discussion based learningแล้วก็ collaborative learning นะคะจะเห็นว่า problem based learning เนี่ยจะมาแรงนะคะส่วนใหญ่อาจารย์จะมองว่าอันเนี้ยน่าใช้นะคะ discussion ก็ดีนะคะแล้วก็ collaborative นะคะด้านที่3นะคะ the third domain นะคะ the cognitive skill นะคะthe first the top one นะคะ problem based learning อีกแล้วเห็นไหมคะฉะนั้นถ้าอาจารย์จะเอาไปใช้อาจารย์จะมองว่างั้นเราใช้ตัวเนี้ย cover หลายด้านมากเลยนะคะreasoning thinking อันนี้ก็มาครั้งที่2แล้วนะคะ project based learning กับ inquiry based learning นะคะอันนี้มีคะแนนเท่ากันถ้าเพิ่มทักษะทางปัญญานะคะจะมี3อันดับนี้นะคะด้านที่4นะคะ interpersonal skill and responsibilities นะคะ the top 3นะคะ discussion based learning นะคะ group process learning แล้วก็ collaborative learning นะคะด้านสุดท้ายนะคะ numerical analysis communication and IT skill นะคะ problem based learning นะคะมาอีกแล้วนะคะอันนี้ดับ1 นะคะ collaborative learning แล้วก็ project based learning นะคะอาจารย์จะเห็นว่าตอนที่เรามี list เนี่ยจริงๆเรามีแบบ when we do the literature review นะคะ we found more than 20 something pedagogy or teaching method and teaching strategy นะคะ and then we propose to in the survey questionnaire and then these are you know like what they think that these are important นะคะ so ก็อันเนี้ยเป็นประมาณมีอยู่7 8วิธีสอนนะคะที่อาจารย์เห็นว่าอันเนี้ยมีประสิทธิภาพตอบมคอ5ด้านนะคะโอเคค่ะอันนั้นจะเป็นในส่วนของวิธีสอนเนาะนะคะนี้เราก็ถามต่อในส่วนของเครื่องมือนะคะ TQF tools และเครื่องมืออะไรจะเอามาตอบโจทย์ TQF ทั้ง5 domain นะคะ what kind of tools นะคะ that we can use in order to enhance the 5 domain of TQF นะคะ so we
did the literature review นะคะ looking for the possibilities of all the plugins and we found a total of 17นะคะ Moodle plugin that we selected นะคะ and then we categorize into two types นะคะ the first one we call built-in core plugin include forum assignment and external link อันนี้คือเป็น plugin ที่มีอยู่แล้วใน Moodle เราแค่เปิดการใช้งานนะคะมี3ตัวก็คือ forum assignment แล้วก็ external link นะคะส่วนอีกตรงนี้นะคะ14ตัวนะคะเป็นตัวที่เราต้องดาวน์โหลดใส่เข้ามาเพิ่มนะคะในโปรแกรมนี้นะคะก็ได้แก่เนี่ยค่ะ advanced mind map นะคะ youtube submission barbarium นะคะ brick blue button certificate group choice portfolio นะคะ real time quizStamp Collection, Wiki, Export, Learning Plan, Progress Bar, Wikipedia, แล้วก็ Choice. เป็น14ตัวนะคะ These are the 14 additional plugins that we included in our system. นะคะอันนี้เป็นตัวที่ใส่เข้ามาเพิ่มในโปรแกรมนี้นะคะในระบบนี้ค่ะอันนี้จะเป็นตัวอย่างของการดีไซน์นะคะในเชิงออฟในเชิงของการดีไซน์สตอรี่บอร์ดนะคะเราอะเลือกปลั๊กอินมานะคะสิ่งที่เราพิจารณาอย่างแรกเลยคือเราดูก่อนว่าเนี้ยเป็นปลั๊กอินประเภทไหนนะคะเป็นบิลอินหรือว่าเป็นแอดดิชันนอลนะคะเราก็จะลงสัญลักษณ์ไว้นะคะแล้วหลังจากนั้นเนี่ยเราก็มาดูประเภทเครื่องมือการเรียนรู้นะคะเนื่องจากอันนี้เป็นศาสตร์ของเราเลยว่าเราอะต้องบอกให้ได้ว่าเครื่องมืออันเนี้ยจะมาตอบโจทย์การเรียนรู้ด้านไหนฉะนั้นเราแบ่งออกมาเป็นทั้งสิ้นนะคะ7ด้านนะคะก็เนี่ยจัดการจัดกลุ่มเครื่องมือใช้สำหรับการจัดกลุ่มการวางแผนการเรียนรู้สนทนาสืบค้นจัดระบบความคิดนำเสนอหรือประเมินผลฉะนั้นexample ที่เราตอนนี้งงหมดแล้วภาษานะ the example we using now นะคะ this is the mind map tools one นะคะ so for the mind map tools นะคะ this is the additional plugin นะคะ and is also used to help in terms of the systematic thinkingนะคะอันนี้ก็คือเป็นปลั๊กอิน mind map ที่เราใส่เข้ามาให้เห็นว่าอ๋อมันเป็นอย่างนี้นะนะคะ and then we also going up here นะคะthis is the five domain of TQF หรือ MKR 5ด้านนะคะเราวิเคราะห์ก่อนว่าตัวเนี้ยเราคิดว่ามันตอบโจทย์ด้านไหนของ MKR อย่างเช่นตัวเนี้ย mind map นะคะจะตอบโจทย์ด้านที่3กับด้านที่5คืออะไรคะใครจำได้บ้างด้านที่3ของ MKR คืออะไรคะทักษะทางปัญญาเยี่ยมมากเลยค่ะอาจารย์ค่ะแล้วด้านที่5ล่ะคะขึ้นใจเลยใช่ไหมคะอาจารย์ไฟโดเมนนะคะทักษะทางปัญญากับการวิเคราะห์เชิงตัวเลขแล้วก็การใช้ไอทีเนาะนะคะฉันไมล์แมปเนี่ยช่วย2ด้านนี้นะคะอันนี้เราก็จะเช็คไว้อย่างเงี้ยแล้วก็พอหลังจากนั้นเนี่ยเราก็ไปให้ผู้เชี่ยวชาญเนี่ย approve อีกทีนึงว่าอันเนี้ยถูกไหมเหมาะสมถูกต้องหรือเปล่านะคะอันนี้คือเป็นกระบวนการที่เราทำงานนะคะของในการทำสตอรี่บอร์ดของโปรเจกต์นี้นะคะค่ะหลังจาก17 tools นั้นนะคะที่เราลองมาในเชิงของเทคโนโลยีนะคะเราก็มากรุ๊ปในเชิงของการเรียนรู้นะคะเรากรุ๊ปออกมาเป็นทั้งหมด7กลุ่มตามสตอรี่บอร์ดเมื่อกี้อะค่ะนะคะว่าจะเป็นตัว learning plan tools นะคะ mind mapping tools groupand group activity tools นะคะ conversation tool searching tools presentation tool แล้วก็ evaluation tools เอามากรุ๊ปใหม่นะคะเป็น7ประเภทนะคะทีนี้นะคะตรงนั้นก็เป็นในเชิงของระบบที่เราพัฒนาไปนะคะ now อันนี้ for the user นะคะ next we talk about the user นะคะ for the user what can you get if you interested in this system นะคะWe have the manual, นะคะ the manual that are for three target participants, นะคะ One is for the system developer, นะคะก็คือคนที่ดูแลระบบ นะคะ The second manual is for the instructors, and the third one is for the learners or for the students, นะคะ This is example of the manual for the instructors, นะคะ or the คนที่ดูแลระบบ นะคะก็คืออันเนี้ยใน manual นะคะ include here is how can you use this plugin นะคะ and also we have how to set up this plugin นะคะ even though we have all the plugin in one package but still you need the how
you need to know how to set it up นะคะ in order to have it used in your course นะคะค่ะก็จะมีในแมนนวลก็จะมีทั้งของผู้ดูแลระบบผู้สอนแล้วก็ผู้เรียนนะคะแล้วก็ในแมนนวลนี่ก็จะบอกถึงวิธีการใช้ต่อจนวิธีการติดตั้งนะคะค่ะก็ระบบนะคะระบบเนี่ยอาจารย์อาจจะฟังมาแล้วก็แบบเอ๊ะแล้วมันมีอะไรเจ๋งบ้างนะคะต่อไปอันนี้กำลังจะไฮไลท์แล้วนะคะถ้าหลับๆอยู่ก็ตรงนี้ไฮไลท์พาร์ทแล้วนะคะอาจารย์ค่ะก็คือนะคะเราอ่ะ develop โดยใช้ Moodle plugin นะคะเวอร์ชัน 2.9 นะคะแล้วก็เครื่องมือระบบนี้นะคะ there are three types นะคะคือ TQF plugin tools นะคะ TQF pedagogy tools แล้วก็ TQF OBL syllabus tools นะคะจุดเด่นนะคะ or the distinguished features of the system นะคะ there are four features นะคะ the first one is นะคะ since this is open source นะคะ so you can use share and further develop นะคะท่านที่ได้ไปวันนี้เอาไปใช้เลยก็ได้นะคะหรือเอาไปพัฒนาต่อยอดก็ได้นะคะIs enable instructors to organize activities on Moodle, นะคะ so they can choose plugin and pedagogy in according to the TQF, นะคะก็คืออาจารย์จะมีโปรแกรมตัวนี้อาจารย์จะเอาไปแล้วก็มันจะมีคุณสมบัติเพิ่มจาก Moodle ปกติก็คือมันมีกิจกรรมที่เลือกไว้ให้แล้วว่าเหมาะกับมขอด้านไหนบ้างนะคะอย่างเช่นถ้าวิชาของอาจารย์ถนัดเรื่องของเน้นเรื่องของทักษะการคิดทักษะทางปัญญาก็ให้เลือกใช้ตัวนี้ตัวนี้คือเราอะเลือกไว้ให้เบื้องต้นแล้วนะคะแล้วก็อันเนี้ยพิสูจน์โดยผู้เชี่ยวชาญว่าเหมาะสมนะคะพอหลังจากนั้นนะคะอาจารย์ก็ยัง customize นะคะแล้วก็ add plugin หรือ pedagogy เพิ่มเติมได้นะคะอย่างที่เรียนสมมติอาจารย์บอกว่าในฟิลอาจารย์เนี่ยเน้นเรื่องของทักษะทางปัญญามากเลยแต่ที่มีอยู่ยังไม่เยอะพออยากจะเพิ่มอาจารย์ก็เพิ่มเข้ามาได้นะคะทีนี้มันจะมีระบบหลังบ้านที่ให้อาจารย์เพิ่มปลั๊กอินเข้าไปได้นะคะในปลั๊กอินแต่ละตัวเราจะติ๊กไว้ให้ว่าอันปลั๊กอินตัวนี้ตอบโจทย์ด้านไหนบ้างนะคะแล้วก็จะมีเราเขียนโปรแกรมเพิ่มเป็นแท็บอันนึงให้เปิดดูเหมือนแบบเป็นคู่มืออะค่ะเดี๋ยวจะโชว์ระบบนะคะแต่ว่าประมาณนี้นะคะไอเดียแล้วก็สุดท้ายนะคะก็คืออาจารย์สามารถที่จะ record นะคะ modify แล้วก็ print out TQF syllabus ได้นะคะที่อยู่ในแบบฟอร์มของมขอ3นะคะก็คืออาจารย์พิมพ์อะไรไปก็ตามไม่เสียของเพราะอาจารย์พิมพ์เสร็จปุ๊บเก็บไว้มาปรับแก้เพิ่มสุดท้ายอาจารย์ดาวน์โหลดออกมาเป็นมขอ3แล้วอาจารย์ก็ไปเติมข้อมูลอื่นๆเพิ่มได้นะคะมันจะมีข้อมูลเฉพาะที่อาจารย์ใส่ไว้บน Moodle นะคะแล้วก็อาจารย์ก็ไปเติมอะไรที่เป็นเฉพาะนะคะอย่างเช่นชื่ออย่างเช่นรายละเอียดต่างๆที่ไม่ได้อยู่บน Moodle อะค่ะเพื่อให้แบบฟอร์มมข3สมบูรณ์นะคะค่ะอันนี้ก็เป็น site map นะคะ so this is the site map of the system site map นะคะ so here นะคะ we have the pop up นะคะเป็น pop up menu นะคะสำหรับเป็นคู่มือนะคะ is the pop upmenu for the manual นะคะ one for the the system developer นะคะ the teacher and also the students นะคะ and these are all the Moodle plugin tools นะคะ you can see even though the icon is so small นะคะตัวเล็กๆนะคะแต่อาจารย์ยังคงพอเห็นเนาะเพราะทุกท่านยังสายตาดีอยู่ยังอ้อๆอยู่สายตาเห็นชัดยาวๆอย่างนี้ยิ่งเห็นชัดเลยใช่ไหมอาจารย์ไกลๆ อย่างเช่นนะคะอย่างเงี้ยอาจารย์ก็จะเห็นว่าเราจะมีช่องอยู่5ด้านสมมุติตัวเนี้ยตัว Big Blue Button นะคะเดี๋ยวเราจะลองใช้ตอบโจทย์ทั้ง5ด้านเลยเราจะติ๊กไว้ให้ว่า5ด้านอย่างเงี้ยท่านก็จะไม่ลืมแน่ๆอย่างเงี้ยว่าอ๋อเวลาท่านสอนอ๋ออันนี้ไงตอบ5ด้านฉะนั้นเราอ่ะพรูฟได้เลยกับหลักสูตรว่าเนี่ยเราอ่ะใช้เครื่องมือที่ตอบโจทย์ด้านนี้นะอย่างเงี้ยค่ะอย่างถ้าตัวไหนตอบแค่บางด้านก็จะติ๊กแค่บางช่องนะคะ okay. อันนี้ก็จะเป็น pedagogy นะคะซึ่งวิ่งตามมขอ5ด้านแล้วก็ที่สำคัญตรงนี้ก็คือ add เพิ่มได้นะคะแล้วก็สุดท้ายจะเป็นในส่วนของการสร้างมขอนะคะซึ่ง print out ได้ทั้งในรูปแบบของ export ออกมาเป็นไฟล์ doc นะคะเพื่อไปปรับแก้นะคะหรือถ้าสมบูรณ์แล้วเป็น pdf ก็ได้เหมือนกันนะคะ
ันนี้ก็จะเป็นหน้าตานะคะซึ่งเราดูคร่าวๆเนาะเดี๋ยวเราจะเดโมระบบกันนะคะจะมีตัวนี้ค่ะที่เป็นจุดเด่นเพิ่มขึ้นมาก็คือเป็นตัว pop up นะคะเดี๋ยวคลิกเข้าไปข้างในเนี่ยก็จะมีนะคะในคู่มือการใช้งานตรงนี้พอคลิกเข้าไปนะคะก็จะมีหน้าต่อไปค่ะจะมีเนี่ยค่ะอย่างอันเนี้ยพอเข้ามาก็จะเจออย่างอันเนี้ยค่ะเรามีสายการสอนอย่างปัญหาเป็นฐานแล้วก็จะมีขั้นตอนไว้ให้บอกเครื่องมือแล้วก็บอกปลั๊กอินเนี่ยอาจารย์ก็เปิดคู่กันไปตอนที่อาจารย์ใช้ Moodle อะค่ะอาจารย์ก็สามารถดีไซน์ไปได้นะคะอันนี้ก็คือเข้ามาปุ๊บก็จะมีเนี่ยค่ะสำหรับinstructors learners แล้วก็the developer นะคะอันนี้ก็จะเป็นตัวอย่างนะคะ this is an example of one of the plugin นะคะ we use this is the for the stem collection นะคะอันนี้ก็คือ stem นะคะพอเด็กตอบคำถามหรือผ่านกิจกรรมแล้วก็จะได้นะคะ stem เหมือน stem สะสมแบบเซเว่นอย่างนั้นนะคะนะคะตอนนี้ก็เป็นแนวคิดที่มาแรงในเรื่องของ gamification อย่างเงี้ยก็จะมี plugin หลายตัวที่ตอบโจทย์นะคะอันนี้ก็เป็นหนึ่งในนั้นโอเคอันนี้ก็จะเป็นตัว mind map นะคะที่เป็น plug in ตัวหนึ่งในนั้นนะคะโอเคอันนี้เป็นตัว big blue button นะคะที่เป็นระบบ video conference นะคะเดี๋ยวเราลองใช้เลยได้เห็นภาพนะคะแต่อันนี้สดๆร้อนๆถ้าอาจารย์สังเกตดูนี่เมื่อเช้าเลยนะคะลองกันล่าสุดนะคะก็ตื่นกันมาแบบง่วงๆแล้วก็ลองใช้ดูนะคะโอเคอันนี้เป็นพาร์ทสุดท้ายนะคะในเชิงของงานวิจัยนะคะเดี๋ยวอาจารย์ได้ลองใช้ระบบก็คือพอเราไปทดลองใช้นะคะ we ask about the satisfaction นะคะ with the instructors and also the students นะคะ in three majors นะคะ including science and technology นะคะ health science แล้วก็ humanity and social science นะคะก็คือเด็ก3กลุ่มนะคะที่ได้เรียนว่าไปทดลองนะคะเขาก็ชอบนะคะอยู่ใน level high level นะคะแล้วก็ถามนะคะว่าชอบแล้วในเรื่องของการยอมรับอะค่ะเขาก็บอกว่าเขาคิดว่าอันเนี้ยในเรื่องของการยอมรับเนี่ยน่าเอาไปใช้ได้นะคะ practicability ก็คือการไปใช้งานได้จริงๆไหมเขาบอกน่าจะเอาไปใช้ได้นะคะแล้วก็ attitude นะคะก็ดีนะคะนะคะอันนี้ก็จะเป็นตัวเลขนะคะเชิงสถิติว่าในแต่ละสาขาวิชามีคะแนนเท่าไหร่บ้างนะคะคะแนนที่เด็กชอบมากที่สุดก็จะเป็น Science and Technology นะคะกลุ่มทางวิทย์เทคโนเนี่ยจะชอบมากนะคะทางวิทย์สุขภาพเนี่ยเขาก็อาจจะคอนเซิร์นว่าไม่อยากให้ใช้สายตาเยอะคอมพิวเตอร์มากอะไรหรือเปล่าก็เลยคะแนนจะไม่ค่อยสูงมากนะคะแต่ก็ยังอยู่ในระดับดีนะคะแล้วก็มนุษยสังคมก็ดีนะคะคอมเมนต์นะคะคอมเมนต์ที่ได้รับนะคะthe sample group นะคะ said that the plugin นะคะ the system น่าสนใจนะคะ interesting easy to use แล้วก็ benefit for learning นะคะเขาชอบที่ tools เนี่ยมีหลากหลายนะคะทำให้เขารู้สึกตื่นตัวตลอดเวลานะคะแล้วก็เขาคิดว่าอันเนี้ยเอาไปใช้หลายๆวิชาก็ดีนะคะแต่เขาก็บอกว่าอย่างตอนแรกที่เขาเริ่มใช้เนี่ยก็เนี่ยค่ะwhen starting using the tools นะคะ they get a little bit confusing but student as a student นะคะ they say like once they use it for a while they get used to it นะคะเขาก็บอกว่าคือแรกๆก็สับสนแหละแต่พอใช้ไปเรื่อยก็โอเคนะคะคือเด็กสมัยใหม่ก็เรียนรู้พวกนี้ได้เร็วอยู่แล้วนะคะก็เลยไม่มีปัญหาอะไรค่ะโอเคค่ะก็อันนี้ก็จะเป็นผลนะคะเขาก็บอกว่านอกจากตรงนี้แล้วเขาก็บอกว่าชอบนะคะใช้เพราะว่าด้วยระบบเนี่ยเป็น responsive นะคะฉะนั้นใช้กับโน้ตบุ๊กแท็บเล็ตหรือสมาร์ทโฟนได้เขาก็แฮปปี้นะคะแล้วก็ overall design นะคะ suitable นะคะ graphic color text navigation อะไรเงี้ยโอเคนะคะแล้วก็ the manual was well organized นะคะ easy to follow and complicated ก็พยายามเขียนให้ใช้ได้ไม่ยากนะคะเขาก็บอกว่าโอเคนะคะสีสันอะไรก็โอเคแล้วก็เขาชอบที่ว่าเขาดาวน์โหลดใส่ PDF ดูในแท็บเล็ตเขาได้หรือในคอมเขาได้นะคะหรือว่าถ้าเขาอยากจะพรินท์เอาเขาก็ทำได้เหมือนกันนะคะโอเคนะคะทีนี้อันนี้จะเป็นเดี๋ยวจะเป็นพาร์ท2ที่เราจะเดโมโปรแกรมนะคะแต่อันเนี้ย
ตัวโปรแกรมอันนี้เรามีพร้อมให้ดาวน์โหลดแล้วนะคะก็คือไปที่ bit.ly นะคะ tcubl_manual อันนี้จะเป็นตัวแมนนวลนะคะอันที่สองจะเป็นตัวปลั๊กอินคือตัวระบบนะคะเดี๋ยวท่านอาจารย์ประกอบจะเล่าให้ฟังนิดนึงเกี่ยวกับการติดตั้งระบบนะคะแล้วก็ตัวที่สามนะคะอันนี้เดี๋ยวขออาจารย์ก่อนที่เราจะเดโมระบบขออาจารย์รบกวนเข้าไปที่ลิงก์นี้เลยนะคะคือเราเนี่ยกำลังอยู่ในช่วงของการทำหนังสือนะคะเรามีหน้าปกแล้วเป็นแบบนี้นะคะอาจารย์เนื้อก็มีแล้วใกล้เสร็จแล้วนะคะแต่ว่าวันนี้ยังเสร็จไม่ทันนะคะแต่เราอ่ะสัญญากับทุกท่านเลยว่าเดี๋ยวเราอ่ะถ้าเขียนเสร็จเมื่อไหร่เราจะส่งไปให้ฉะนั้นขออาจารย์รบกวนกรอกข้อมูลตรงนี้นิดนึงเราจะได้จัดส่งหนังสือเล่มนี้ไปให้นะคะหวังว่าจะทันเป็นของขวัญปีใหม่ให้ทุกท่านนะคะก็รบกวนนะคะอาจารย์ค่ะเข้าไปตามลิงก์นี้นะคะจะถามชื่อท่านอาจารย์แล้วก็ที่อยู่นะคะเดี๋ยวให้อาจารย์ใช้เวลาตรงนี้นิดนึงนะคะรบกวนกรอกข้อมูลตรงนี้แล้วก็เพื่อจะได้ทำการจัดส่งหนังสือไปให้แล้วก็เดี๋ยวพาร์ทต่อไปเราจะลองใช้โปรแกรมกันนะคะI'm going to play more than one of those.
ี๋ยวเราจะแจก username กับ password สำหรับเข้าระบบนะคะอาจารย์ค่ะเดี๋ยวน้องจะช่วยแจกให้นะคะเดี๋ยวนี้น้องเองจะช่วยแจกให้ส่วนของการนำเสนอระบบเนี่ยจะขออนุญาตนำเสนอเป็นภาษาไทยนะครับเพื่อที่จะไม่คลาดเคลื่อนในเชิงเทคนิคนะครับ ก่อนอื่นเนี่ย ผมขอดูมือหน่อยว่าท่านไหนใช้ Moodle อยู่แล้วบ้างครับยกมืออ๋อก็มีประมาณครึ่งหนึ่งนะครับที่ท่านใช้ Moodle อยู่แล้วก่อนอื่นผมแนะนำในส่วนของตัวติดตั้งนะครับก็คือลิงก์ที่อาจารย์จินตวีนำเสนอเมื่อสักครู่ใน PowerPoint นะครับพอท่านเข้ามาปุ๊บเนี่ยมันจะไปที่ Dropbox ของเรานะครับก็จะเป็นไฟล์ zip ไฟล์ทั้งหมด3ไฟล์จริงๆวิธีการก็ไม่ยากก็คือท่านถ้าท่านมี Moodle อยู่แล้วอะครับแต่ขอให้เป็น Moodle version 2.x นะครับก็6789อย่างเงี้ยครับได้หมดแต่ว่าไม่รองรับเวอร์ชั่น 3. จุดขึ้นไป 3.x นี่ยังไม่รองรับสาเหตุก็เพราะว่าในบรรดาปลั๊กอิน10กว่าตัวที่เรานำมาใช้นะครับต้องบอกว่าผู้พัฒนาของเขาอะยังพัฒนาไม่รองรับเวอร์ชัน 3.x ของ Moodle เพราะฉะนั้นนี่ก็เลยเป็นข้อจำกัดโดยธรรมชาติอยู่แล้วนะครับแต่ว่าจากที่เราทดลองเนี่ยนะครับเวอร์ชัน 2.x ก็รองรับได้ดีนะครับเพราะฉะนั้นวิธีการก็ไม่มีอะไรท่านก็เพียงแต่เอา zip ไฟล์เหล่านี้นะครับไปแตกในโฟลเดอร์ของ Moodle มันก็จะกระจายตัวไปยังโฟลเดอร์ Pathย่อยต่างๆที่เกี่ยวข้องนะครับซึ่งตัวแรกก็จะเป็นเครื่องมือเกี่ยวกับปลั๊กอินต่างๆนะครับอันที่สองเนี่ยจะเป็นเครื่องมือตัวที่เราสร้างเพิ่มขึ้นมาก็คือตัวเซเลบัตนะครับที่จะเซฟออกมาเป็นจุดด็อกแล้วก็จุดPDF สำหรับทำมคอ3ให้ท่านได้นะครับแล้วก็ตัวที่3ก็จะเป็นเครื่องมืออีกตัวนึงที่เราสร้างขึ้นมามันจะเป็นป๊อปอัพที่แนะนำสมมติว่าท่านใช้ Moodle แล้วก็ออกแบบการเรียนกิจกรรมไปเนี่ยนะครับแล้วอยากรู้ว่าจะสอนตอบมาคอด้านนี้จะต้องเข้าไปใช้เครื่องมือตัวไหนอะไรเงี้ยท่านก็เปิดดูแล้วก็ทำไปด้วยเพราะป๊อปอัพตัวนี้มันก็จะลอยอยู่นะครับแล้วก็เราสามารถเคลื่อนที่เพื่อไม่ให้มันบังเราได้นะครับเพราะนั้นก่อนอื่นเนี่ยก็จะพาไปทัวร์นะครับอันนี้เป็นหน้าตาที่เราลองใช้เวอร์ชันที่เราใช้เนี่ยคือ 2.9 นะครับเราก็เลือกใช้เวอร์ชันที่สูงที่สุดเพราะว่าผมเข้าใจว่าโดยธรรมชาติของแต่ละสถาบันเนี่ยก็จะพยายามอัปเกรด Moodle ของตัวเองเนี่ยให้ทันสมัยอยู่โดยธรรมชาติอยู่แล้วนะครับเพราะฉะนั้นเราก็ไปแต่ว่าเราลองกับ678มาแล้วนะแล้วเราก็ตัวล่าสุดที่เราลองใช้เนี่ยก็เป็น 2.9 นะครับคราวนี้ตัวนี้ก็คือตัวที่ผมเข้ามาเป็นแอดมินของระบบนะครับก็อย่างที่เรียนก็คือว่าเพื่อให้การสาธิตเนี่ยนะครับในช่วงแรกเป็นการสาธิตนะครับแล้วก็เดี๋ยวหลังจากเบรกตอนหลังจากกลับมาจากเบรกเนี่ยก็จะให้ลองเล่นดูนะครับ
เราผมเข้ามาเป็นแอดมินของระบบนะครับเพราะว่าโดยธรรมชาติของแอดมินเนี่ยก็จะมีสิทธิ์ทำทุกอย่างอยู่แล้วเพราะฉะนั้นก็จะทำให้การสาธิตมันโฟลว์ไปได้แต่ว่าจริงๆสิทธิ์ที่ใช้เนี่ยจริงๆเป็นผู้สอนก็สามารถใช้งานได้นะครับพอเข้ามาเป็นแอดมินเนี่ยหลังจากติดตั้งตัวซิปไฟล์ทั้ง3ตัวแล้วเนี่ยท่านก็จะเห็นว่ามันจะมีตัวป๊อปอัพตัวเนี้ยที่ลอยอยู่เล็กๆนะครับแล้วมันก็จะmove ได้สังเกตก็คือมันจะเราจะเคลื่อนที่มันได้เพื่อที่จะไม่ให้มันบังเรานะครับแล้วก็พองอกออกมาเนี่ยเขาก็จะถามว่าเราเนี่ยจะดูในฐานะใครนะครับดูในฐานะใครสมมุติว่าเราอยากจะดูในฐานะที่เราเป็นผู้สอนนะครับเป็นผู้สอนก็เราก็จะนำเสนอมคอเนี่ย5ด้านนะครับแล้วก็ท่านก็เลือกเลยถ้าท่านเป็นผู้สอนว่าท่านอยากจะตอบมคอด้านไหนสมมุติว่าท่านเข้ามาที่คุณธรรมจริยธรรมท่านอยากจะคือวิธีคิดของคณะนักวิจัยก็คือว่าเราเชื่อว่าการจะตอบโจทย์ผลลัพธ์การเรียนรู้เนี้ยมันจะประกอบไปด้วยศาสตร์การสอนบวกด้วยเครื่องมือเพราะฉะนั้นเราก็จะนำเสนอศาสตร์การสอนแล้วก็เครื่องมือที่มันเข้ากันแล้วก็ตอบมคอด้านนั้นนะครับอย่างเช่นเราเข้าไปปุ๊บเนี่ยนะครับเพราะฉะนั้นเราก็จะนำเสนอนะครับศาสตร์การสอนอย่างเช่นการเรียนรู้ร่วมกันเรานำเสนอเป็นขั้นตอนเลยนะว่าเนี่ยถ้าเราอยากจะจัดกิจกรรมการเรียนรู้ร่วมกันเนี่ยแล้วเราในแต่ละขั้นเนี่ยนะครับต้องทำจัดกิจกรรมอะไรแล้วก็มีเครื่องมืออะไรนะครับโดยเครื่องมือเนี่ยนะครับเราก็จะมีการแต้มสีนะครับแล้วก็ทำเครื่องหมายถูกไว้ให้นะครับโดยสังเกตก็คือ เราเพิ่มเติมไอคอนมันเป็นไอคอนเดิมของเครื่องมือของเขานะครับแต่เราเพิ่มแถบสีเข้าไปเพื่อที่จะทำให้การสื่อสารง่ายขึ้นแล้วก็มีเครื่องหมายถูกประกอบเพื่อนะครับถ้าเป็นอย่างท่านอาจารย์ที่ท่องมคอได้5ด้านเนี่ยท่านเห็นแถบ4ปุ๊บท่านจะรู้เลยแล้วก็ลำดับได้นะครับอย่างเงี้ยนะครับเพราะนั้นเนี่ยท่านออกแบบไปท่านก็เลือกไปอย่างเช่นเนี่ยถ้าในขั้นที่3ของกิจกรรมเนี่ยคือการศึกษาค้นคว้ารวบรวมข้อมูลนะครับแล้วก็แลกเปลี่ยนเรียนรู้แล้วก็มีปฏิสัมพันธ์กันนะครับเราก็จะบอกว่าเครื่องมือจัดกลุ่มมีอะไรกรุ๊ปชอยส์นะครับมีเครื่องมือสนทนาก็เลือกได้ว่าจะเป็นฟอรัมหรือ Big Blue Button นะครับซึ่งเดี๋ยววันนี้ให้ลองBig Blue Button ให้ดูด้วยนะครับหรือจะมีเรื่องของการส่งมี External Link นะครับเพื่อที่จะเชื่อมโยงไปยังแหล่งสืบค้นอะไรอย่างเงี้ยนะครับเพราะนั้นก็จะเลือกได้นะครับแล้วเราก็จะแถมพวกเครื่องมือพวก Progress Bar นะครับที่เดี๋ยวนี้เนี่ยมันเป็นไปตามหลักของแนวคิดใหม่ๆก็คือเรื่องของ Gamification นะครับหรือเรื่องของbatch นะครับที่จะมีการให้ผู้เรียนเนี่ยได้เห็นความคืบหน้าของตนเองแล้วก็มีการได้รับรางวัลหรือแรงเสริมเพิ่มเติมนะครับหรือในเรื่องของการนำเสนอผลการเรียนรู้เครื่องมือนำเสนอข้อมูลมีอะไรบ้างอย่างเงี้ยครับเราก็จะนำเสนอไว้ให้ว่าปลั๊กอินที่เราเตรียมไว้ให้มีอะไรบ้างนะครับอย่างอันนี้เป็นตัวอย่างนะครับเพราะนั้นในด้านอื่นๆก็เช่นเดียวกันที่ท่านเนี่ยจะสามารถที่จะเลือกเข้าไปแล้วก็สามารถที่จะกำหนดเป็นกิจกรรมได้นะครับเดี๋ยวผมให้ดูตัวอย่างคลาสที่มีการทดลองทำไว้แล้วนะครับอย่างกรณีนี้เนี่ยกลุ่มนี้คือวิชาการวิจารณ์แล้วก็ประเมินภาพยนตร์ทางการศึกษานะครับซึ่งผู้สอนเนี่ยก็จะให้ผู้เรียนเนี่ยนะครับวิจารณ์แล้วก็ประเมินภาพยนตร์ทางการศึกษานะครับต้องเข้ามาเป็นผู้เรียนอะไรนะ35มันเข้าพวกนี้ไม่ได้จ้ะต้องเข้าที่ปลั๊กอินค่ะ
ั้นเดี๋ยวผมพาท่านไปแก้ไขตัวป๊อปอัพก่อนดีกว่านะครับเพื่อที่จะคือในตัวป๊อปอัพตรงนี้เนี่ยนะครับถ้าสมมุติว่าเราเป็นแอดมินเนี่ยนะครับ อย่างที่อาจารย์จินตวีนำเสนอไว้แล้วก็คือว่า เราสามารถที่จะเข้าไปแก้ไขหรือเพิ่มเติมปลั๊กอินได้นะครับเพราะฉะนั้นเนี่ยถ้าสมมุติว่า เราเลือกเป็นผู้ดูแลระบบนะครับเราเลือกเป็นผู้ดูแลระบบนะครับเนี่ยนะครับมันจะเข้าสู่อีกหน้าจอหนึ่งนะครับที่จะเป็นหน้าจอที่จะเข้าไปแก้ไขนะครับเนี่ยนะครับเราอันนี้เป็นหน้าต่างๆที่เราเตรียมทำไว้แล้วนะครับก็คือหน้าที่ปรากฏอยู่ในป๊อปอัพเหล่านั้นนะครับซึ่งท่านเนี่ยจะสามารถที่จะเข้าไปแก้ไขจะสังเกตตรงนี้จะมีเครื่องมือตามหน้าต่างๆเนี่ยนะครับจะมีเครื่องมือสังเกตเป็นรูปดินสอเนี่ยนะครับพอเราคลิกเข้ามาเนี่ยนะครับก็จะเห็นว่าตรงนี้เนี่ยจะแสดงตารางที่ปรากฏเหมือนอยู่ในป๊อปอัพเลยนะครับแล้วก็ตรงด้านขวาเนี่ยนะครับจะมีเครื่องมือนะครับที่เราจะสามารถเพิ่มเติมนะครับอันนี้ก็จะเป็นกรณีที่จากนักวิจัยที่เตรียมไว้ให้เนี่ยถ้าสมมุติผู้ดูแลระบบต้องการเพิ่มเติมอะไรเข้าไปอีกในสถาบันเนี่ยก็จะสามารถเพิ่มเติมได้ผมยกตัวอย่างเช่นจริงๆมีหลายกรณีที่มีการเพิ่มมาตรฐานผลลัพธ์การเรียนรู้มากกว่า5ด้านบางสถาบันอาจจะมีด้านที่6ด้านที่7อย่างเงี้ยครับก็จะสามารถเพิ่มเข้าไปได้นะครับผมลองสาธิตนะครับ อย่างวิธีการแก้ไข อย่างหนึ่งก็คือแน่นอนจะต้องมีการอาจจะต้องมีการ เพิ่มแถวของตารางอย่างเงี้ยครับเราอาจจะเพิ่มแถวอย่างเงี้ยนะครับเพิ่มเข้าไปได้นะครับแล้วก็จะสามารถแก้ไขนะครับแล้วก็หรือการตกแต่งต่างๆนะครับตรงนี้ทางผู้ดูแลระบบก็จะสามารถแก้ไขจากเครื่องมือซึ่งลักษณะของเครื่องมือตรงนี้เป็นเครื่องมือมาตรฐานที่เป็นลักษณะของ Text Editor อยู่แล้วก็จะแก้ไขได้แล้วก็จะคล้ายๆกับกึ่งๆ Microsoft Word เล็กๆนะครับเพราะฉะนั้นก็น่าจะแก้ไขได้ง่ายเพียงแต่ว่าอันนี้ต้องยอมรับก็คือว่าเราเนี่ยมีการใส่ถ้าทางเทคนิคก็คือว่าเรามีการใส่ CSS เพื่อให้มันสวยงามนะครับเพราะฉะนั้นเนี่ยตอนที่เราทำเนี่ยเราอาจจะมีการเข้าไปแก้ไขโค้ดเพิ่มเติมเพื่อจะทำให้มันสวยงามมากขึ้นจากการดีไซน์ของเรานะครับอันนี้ก็เป็นลักษณะตัวอย่างนะครับหรือแม้แต่ด้านอื่นๆนะครับก็เหมือนกันนะครับเราก็สามารถที่จะเข้าไปแก้ได้หมดเลยนะครับ อย่างเช่นด้านทักษะทางปัญญาเนี่ยครับเราก็จะมีตารางเหมือนเดิมเลยที่เราจะเข้าไปแก้ไขได้นะครับที่เราจะเข้าไปแก้ไขได้แล้วก็ตรงนี้เนี่ยก็จะคิดว่าจะเป็นประโยชน์ในแง่ที่การนำไปเพิ่มเติมต่อนะครับแล้วก็ไปปรับใช้กับสถาบันนะครับอันนี้ก็คราวนี้เดี๋ยวผมลองเข้าไปเป็นไม่ใช่เป็นสติ๊กลักษณะเนี้ยก็คืออันเนี้ยเป็นของแอดมินฉะนั้นถ้าอาจารย์เอาระบบตัวเนี้ยที่ดาวน์โหลดลงไปติดตั้งอะค่ะอาจารย์ก็จะมี
ตัวตั้งต้นอย่างเงี้ยให้สิ่งที่อาจารย์จะปรับแก้ได้อย่างตรงหน้าป๊อปอัพเมื่อกี้ที่เราทำเป็นด้านตามมหอใช่ไหมคะสมมติอาจารย์บอกว่าอาจารย์มองเป็นด้านอื่นบอกว่าไม่เป็นมหอเป็นอย่างอื่นได้ไหมสมมติอาจารย์มองอาจจะมองตามคอนเซปต์ศตวรรษที่11ก็ได้อย่างเงี้ยใช่ไหมคะบอกว่าต้องการพัฒนาเรื่องของทักษะการรู้ตามทักษะของผู้เรียนในศตวรรษที่11อาจารย์จะแบ่งด้านเพิ่มปรับสีเพิ่มเป็นแบบสีของสถาบันท่านอย่างเงี้ยนะคะซึ่งทั้งหมดเนี่ยคือเรามองว่าด้วยอันเนี้ยเป็นระบบที่เราได้ทุนวิจัยมาค่ะฉะนั้นเราอ่ะคือเปิดให้ซอสท่านเลยท่านก็คือเอาไปปรับแก้เป็นคัสตอมไมซ์เป็นบริบทของท่านได้เลยนะคะท่านอาจจะไม่วิ่งตามมคอ5ด้านอย่างที่อาจารย์ประกอบบอกอาจจะมี6ด้านใช่ไหมคะมีด้านทางวิชาชีพท่านเพิ่มเงี้ยหรือว่าถ้าบางมหาวิทยาลัยมีตัวอื่นคณะท่านเน้นตัวอะไรเงี้ยท่านก็เพิ่มเข้าไปได้แล้วท่านอาจจะไปวิเคราะห์เองใหม่ยังได้เลยว่าแต่ละตัวเนี่ยอาจารย์เห็นด้วยกับเรานะแบบนี้แต่ว่าท่านอาจจะไปเติมบางจุดเพิ่มอย่างเงี้ยก็ได้แล้วท่านก็อาจจะไปผ่านกระบวนการวิจัยต่อก็ได้ว่าอันเนี้ยท่านคิดว่ามันพัฒนาด้านนี้ด้านนี้ท่านก็อาจจะมีโฟกัสกรุ๊ปให้ผู้ชันดูเงี้ยค่ะอาจารย์ก็บอกว่าอันเนี้ยต่อยอดจากระบบนี้ก็เลยมาดีไซน์แบบนี้แล้วก็ทำแบบนี้นะอย่างเงี้ยนะคะก็อันเนี้ยเป็นสิ่งที่เรามองว่าระบบอ่ะมันจะไม่ตายคือมันจะไม่ใช่ว่าเหมือนเราทำมาแล้วมีเวอร์ชันแรกแล้วก็จบเงี้ยค่ะแต่ว่าอันเนี้ยเราผลที่เราอยากต้องการก็คือว่าให้อาจารย์ไปต่อยอดต่อนะคะตรงนี้ค่ะอันนี้เนี่ยนะครับเดี๋ยวผมลองเข้ามาเป็นในวิชาการวิจารณ์และประเมินภาพยนตร์อันนี้เราไปทดลองใช้ที่มหาวิทยาลัยราชภัฏสวนสุนันทานะครับจะสังเกตว่าเราเนี่ยออกแบบกิจกรรมโดยร่วมกับผู้สอนเนี่ยนะครับก็จะสังเกตว่ามีการอย่างกรณีเนี้ยมีการประชุมวางแผนการทำกิจกรรมกลุ่มนะครับแล้วก็ผู้สอนเนี่ยเลือกใช้Big Blue Button คราวนี้มันก็จะมีปัญหาว่าตอนคือเราจะเก็บหลักฐานยังไงที่จะทำให้ผู้รู้ว่าผู้เรียนเขาประชุมกันจริงก็หนึ่งก็คือเนื้อหาสาระที่เขาประชุมกับอันที่สองก็เป็นมีภาพนะครับเพราะนั้นอันนี้เราก็ให้ผู้เรียนเนี่ยส่งภาพที่เป็นปริ้นสกรีนหน้าจอการประชุมนะครับแล้วก็มีรายละเอียดของการประชุมนะครับเพราะฉะนั้นอันนี้ก็จะสังเกตเห็นว่านิสิตนักศึกษาก็ดูธรรมชาติมากนะครับเพราะว่าอยู่บ้านจริงๆครับ ก็จะสังเกตเห็นว่าบางคนก็จะเป็นชุดนอนเลยอะไรอย่างเงี้ยนะแต่เขาก็จะมีการประชุมกันอันนี้เป็นหน้าตัวอย่างของการประชุมก็คือเดี๋ยวตรงมุมซ้ายล่างเนี่ยนะครับก็จะเป็นหน้าจอเล็กๆของผู้เรียนแต่ละคนในกลุ่มนะครับตรงกลางเนี่ยนะครับตรงกลางตรงเนี้ยนะครับเราสามารถสมาชิกในกลุ่มเนี่ยจะสามารถแชร์ PowerPoint หรือว่าแชร์มีเดียนะครับได้นะครับแล้วก็นอกจากนั้นเนี่ยนะครับตรงหน้าจอเล็กๆที่หน้าจอเล็กๆตรงนี้นะครับมันสามารถที่จะขยายให้ใหญ่ถ้าระหว่างเขาคุยกันเนี่ยเขาสามารถขยายใหญ่แบบนี้ได้นะครับอันนี้ก็จะเป็นตัวอย่างที่สามารถที่จะเดี๋ยวถ่ายรูปก่อนไหมครับเห็นยกกองเครื่องได้ครับจัดให้ครับนี่นะครับโอเคนะฮะอันนี้ก็เป็นตัวอย่างของคอร์สหนึ่งนอกจากนั้นแล้วเนี่ยนะครับก็จะมีคอร์สDesign of Web-based Learning นะครับอันนี้ก็สามารถที่จะจัดกลุ่มอันนี้เป็นเครื่องมือ group choice นะครับข้อดีเดี๋ยวอาจารย์จินตวีนะอธิบายเกี่ยวกับเครื่องมือ group choice เพิ่มเติมไหมครับว่ามันอันนี้ก็คือผู้เรียนเนี่ยจะสามารถจัดเลือกกลุ่มได้เข้ากลุ่มครับคือเราจะเซตไว้ว่ามีทั้งหมดกี่กลุ่มแล้วเขาจะเป็นคนเลือกอะค่ะเข้ามาเขาจะอยู่กลุ่มไหนนะคะครับโปรเกรสบาร์นะช่วงโปรเกรสบาร์ด้านขวา
เนี่ยครับตรงนี้เป็น progress bar นะครับทางด้านขวามือนะครับที่จะแสดงว่าผู้เรียนแต่ละคนเนี่ยบรรลุในขั้นตอนต่างๆไปแล้วมีอะไรบ้างแล้วถ้าเราเอาเมาส์ไปชี้เนี่ยนะครับก็จะบอกว่ามันเป็นขั้นตอนอะไรนะครับตรงนี้ก็เป็นอันที่ดีเหมือนกันที่จะทำให้ผู้เรียนเนี่ยรู้ว่าตัวเองก้าวเดินไปถึงจุดไหนแล้วเดี๋ยวช่วงที่เราเดโมที่อาจารย์ได้ลองใช้โปรแกรมมาค่ะอาจารย์จะได้ลองใช้ตัว progress bar ให้เห็นภาพเลยนะคะคือเดี๋ยวเราจะเซตกิจกรรมเป็นทั้งหมด4อันนะคะอันนั้นก็จะเข้าร่วมทีละกิจกรรมเสมือนแบบอาจารย์เอาไปใช้จริงในห้องอะค่ะสุดท้ายเนี่ยเราจะมีกิจกรรมตั้งแต่แบบสมมติอาจารย์เอา Moodle ตัวนี้ไปใช้ในห้องอาจารย์มีการเช็คชื่อผู้เรียนใน progress bar ก็จะขึ้นเลยว่าอ่ะ complete แล้วเรื่องของการเช็คชื่ออย่างเงี้ยนะคะอันเนี้ยมันดีกว่าตัวอย่าง Kahoot หรือว่าตัวอื่นที่เราใช้ยังไงคือตัวเนี้ยมันผูกกับ Moodle ซึ่งมันมีระบบหลังบ้านระบบของผู้เรียนแต่ละคนนะคะฉะนั้นมันก็จะเก็บไว้ในระบบเลยถ้าเราไปใช้ตัวข้างนอกเนี่ยบางทีเราก็ต้องแบบเหมือนเช็คเสร็จเราต้องกลับมาบันทึกในนี้อีกทีใช่ไหมคะอันนั้นเป็น อย่างที่หนึ่งแล้วก็กิจกรรมที่เราจะมี4อันนะคะนอกจากเช็คชื่ออาจารย์จะได้ลองสมมติว่าอยู่บ้านแล้วลองวิดีโอคอนเฟรนซ์ดูนะคะจะเห็นภาพว่าเป็นยังไงแล้วก็จะมีอีกตัวหนึ่งเบเบอรี่มที่เราอยากจะให้อาจารย์ลองใช้คือเป็นการที่แบบให้เด็กส่งงานผ่านเขาเลือก YouTubeเขาต้องพูดบรรยายคลิป YouTube นั้นด้วยอัดมาแล้วก็เขียนอธิบายอย่างเงี้ยมันจะเป็นการเหมือนเด็กทำสื่อมัลติมีเดียเล็กๆชิ้นหนึ่งเหมือนอธิบายตามโจทย์ที่อาจารย์ให้อ่ะค่ะนะคะพอทำเสร็จปุ๊บเนี่ยเดี๋ยวอาจารย์จะเห็นภาพว่า progress bar ตรงนั้นน่ะของอาจารย์น่ะมันจะติ๊กถูกหมดก็คือ complete แล้วอาจารย์ก็จะเห็นภาพแล้วอ๋อถ้าเรา assign ผู้เรียนไปเนี่ยเขา complete ปุ๊บprogress bar จะเป็น 100% นะคะพอ 100% เสร็จก็จะมีต่อว่าพอเขาได้ร้อยเปอร์เซ็นต์เสร็จเขาจะได้แบชคือได้โล่สำหรับว่าเขาคอมพลีทกิจกรรมนี้แล้วนะคะอ๋อก่อนที่เขาได้โล่เนี่ยเขาจะพริ้นเซอร์ติฟิเคตออกมาได้ด้วยพริ้นออกมาเองเลยเหมือนเขาอิชชูเซอร์ติฟิเคตให้เขาเองได้เลยว่าเขาคอมพลีทกิจกรรมแล้วนะนี่คือเซอร์ติฟิเคตที่เขาได้รับเนี่ยค่ะแล้วพอได้รับปุ๊บเขาก็จะได้แบชเนี่ยเป็นการดีไซน์ซึ่งเดี๋ยวอาจารย์จะได้ลองทำคืออยากให้อาจารย์เห็นภาพของการใช้พวกปลั๊กอินพวกนี้อะค่ะว่ามันจะทำให้การเรียนรู้เนี่ยเปลี่ยนไปยังไงบ้างนะคะคือจะอิงผู้เรียนมากขึ้นผู้เรียนเขาจะเมเนจตัวเขาเองได้มากขึ้นนะคะแล้วจะมีครับอันนี้ก็เป็นเครื่องมือพื้นฐานนะครับที่จะสามารถที่จะโชว์แนบเอกสารประกอบการเรียนซึ่งผมคิดว่าถ้าท่านที่ใช้ Moodle อยู่แล้วก็สามารถที่จะใช้อันนี้ได้อยู่แล้วนะครับแล้วก็ต่อมาเนี่ยนะครับก็อันนี้จะเป็นที่เราไปทดลองใช้นะคะจริงๆที่เพศจุฬาค่ะนะคะว่าเราได้ใช้อะไรบ้างมีอันนี้เนี่ยจริงๆน่าสนใจเหมือนกันก็คือเป็นการเช็คอินเพื่อลงชื่อเข้าเรียนนะครับอันนี้ก็ดีเหมือนกันครับที่อย่างน้อยคือเป็น class attendance ครับก็คืออาจารย์ไม่ต้องติ๊กก็คือเข้า Moodle แล้วก็ลงชื่อเข้าเรียนได้เลยนะครับอันนี้นะครับเพราะฉะนั้นในแต่ละครั้งเนี่ยในวิชานี้เป็นวิชาของคณะเภสัชนะครับผู้สอนก็จะมีให้ผู้เรียนเนี่ยเช็คอินแล้วก็ลงชื่อเข้าเรียนนะครับทุกครั้งเลยวิชานี้อาจารย์จะใช้แบบนี้ทุกครั้งนะคะซึ่งตรงนี้มันจะไปที่หลังบ้านมันก็จะติ๊กให้เลยจ้ะไม่ต้องเหมือนมาเช็คอีกครั้งหนึ่งเนี่ยค่ะครับอันนี้ก็เป็นลักษณะที่ผู้สอนเนี่ยนะครับให้ผู้เรียนเนี่ยส่งเป็นรายงานโดยปลั๊กอินตัว Google Doc เข้ามานะครับแล้วข้อดีก็คือมันสามารถที่จะนำเสนอบนMoodle ได้เลยนะครับอันนี้ก็เป็นอีกอันหนึ่งที่สามารถใช้ tool จากภายนอกได้ด้วยนะครับเดี๋ยวเราโชว์ตัวเดโมวันนี้มาว่ากิจกรรมมันเป็นยังไงอันนี้มันเดี๋ยวโชว์ว่าที่เราจะทำต่อตั้งกับมันกับไว้
ครับเดี๋ยวตอนนี้เนี่ยทุกท่านได้รับตัว account ที่เป็นผู้เรียนแล้วใช่ไหมครับ เดี๋ยวเราวิธีการก็คือเดี๋ยวเราจะเข้ามาที่ URL นี้ในเอกสารมี URL อยู่ด้วยไหมครับไม่มีนะครับ เดี๋ยวอาจจะโน้ตไว้เดี๋ยวเราจะกลับมาหลังเบรกนะครับแต่ว่าเดี๋ยวเราจะโชว์ให้ดูอันนี้เป็น URL นะครับไม่ต้องขึ้น http://ก็ได้พิมพ์ใช้เท่าบางท่านเตรียมโน้ตบุ๊กมาบางท่านที่ไม่ได้เตรียมมาก็ใช้เบราว์เซอร์ในโทรศัพท์ได้ในสมาร์ทโฟนหรือแท็บเล็ตได้นะครับแล้วก็พิมพ์ตัวนี้ครับนะครับแล้วท่านก็เข้ามาเป็นstudent นะครับซึ่งเราได้เตรียมกิจกรรมไว้ให้ท่านลอง 3-4 กิจกรรมนะครับหน้าตรงไหน35ของชั้น32นะครับอันนี้เป็นตัวอย่างที่เราสาธิตนะครับท่านเข้ามาแล้วเนี่ยท่านจะสามารถเข้ามาที่คอร์ส TCU Plugin IEC 2016นะครับอันนี้ที่เราเตรียมไว้ให้อันนี้นะครับอันนี้เดี๋ยวอันนี้เราลองเล่นนะอาจารย์จินตวีลองเล่นแล้วนะครับก็จะสังเกตเห็นว่าจะมี progress bar ที่ด้านบนนะครับ progress bar ด้านบนติ๊กถูกทั้งหมดก็หมายความว่าทำกิจกรรมครบ 100% แล้วนะครับแล้วก็ด้านล่างเนี่ยจะมี certificate นะครับซึ่งถ้าทำครบเนี่ยนะครับก็จะสามารถ get your certificate ได้นี่นะครับมันจะมีที่บอกไปขอว่าคอมพลีทชื่อคอร์สอะไรอาจารย์คะคือเผอิญอันเนี้ยเราทำการดีไซน์จะยังไม่สวยนะคะแต่ว่าให้อาจารย์เห็นภาพจุดเด่นของตัวเนี้ยคือยังไงนะคะคือสมมติว่าอาจารย์ลองนึกถึงภาพว่าอาจารย์สอนคอร์สเยอะๆมากเลยแบบเด็ก100 200คนอะไรเงี้ยค่ะพอเด็กเขาคอมพลีทแอคทิวิตี้ทุกอย่างเนี่ยตัวเนี้ยเขาจะสามารถ get certificate ของเขาเองได้เลยนะคะซึ่งมันจะเหมือนกับระบบ MOOC ในปัจจุบันหลายๆตัวที่เหมือนเขาก็แบบอยู่เรียนเสร็จอยู่ complete อยู่ก็ print certificate ได้เลยทีนี้ certificate ตัวเนี้ยจะพิเศษก็คืออาจารย์จะเห็นว่าข้างบนเนี่ยเขาจะมีชื่อคอร์สนะคะคือเราตั้งชื่อคอร์สว่าอะไรเนี่ยระบบก็จะก็จะใส่ชื่อไว้ให้อันนี้เป็นภาพแบ็คกราวด์ถ้าอาจารย์หาสวยๆอ่ะเซอร์ติฟิเคทอาจารย์ก็จะสวยอ่ะนะคะแต่อย่างเงี้ยก็คือเป็นชื่อคอร์สเราตั้งว่า IEC 2016นะคะเงี้ย30อันนี้เป็นชื่อ username กับ password เนี่ย this is to certify นะคะ that อันนี้คือชื่อเพราะเราตั้ง username ชื่อนี้ใช่ไหมคะถ้าอาจารย์ใช้ชื่อสมมติจินตวีคล้ายสังนะคะ has completed the course อันนี้จะเป็นชื่อคอร์สนะคะเมื่อวันที่เท่าไหร่นะคะอาจารย์ก็จะเห็นจุลาย29นะคะเพราะว่าอันนี้เราเพิ่งทดลองไปเมื่อเช้านะคะก็จะบอกรายละเอียดพวกนี้เสร็จปุ๊บก็จะมีบอกตรงนี้เป็นที่สำหรับให้เซ็นด้วยนะคะอย่างผู้สอนใครบ้างนะคะอย่างอันเนี้ยผู้สอนนี้ก็เป็นจันทิมาเจริญพลประกอบกรณีกิจกับจินตวีก็เซ็นให้ได้เลยอย่างเงี้ยค่ะเป็นลักษณะเนี้ยนะคะก็คือจะได้เห็นภาพว่าอันเนี้ยก็คือเป็นเซอร์ติฟิเคทที่เจนได้อัตโนมัติเลยนะคะเดี๋ยวเราจะกลับมาลองนะคะกิจกรรมทั้งหมดอาจารย์ได้เห็นภาพแบบเลยว่ามันใช้ได้ไม่ยากนะนะคะแล้วก็สร้างได้ไม่ยากด้วยนะคะนี่เราเหลือกันอีก 2-3 นาทีนะคะอาจารย์ขาจะขอความกรุณาว่าเดี๋ยวเราจะไปเบรกกันนะคะแต่ว่าก่อนเบรกอ่ะขอรบกวนอาจารย์
ช่วยร่วมถ่ายภาพเป็นที่ระลึกให้พวกเราด้วยได้ไหมคะด้านหน้านะคะเพื่อว่าผู้ให้ทุนจะได้เห็นว่าอันเนี้ยได้มีการอบรมไปใช้นะคะท่านจะได้ดีใจภูมิใจนะคะกับระบบของเรานะคะก็รบกวนด้วยนะคะอาจารย์ค่ะ